ต็มเลยพี่น้องพุ้นน่ะ กกไม้ยืนต้นบินอีกแล้ว สวัสดีจ้าพี่น้องทุกๆคน ทั้งในประเทศและต่างประเทศ สวัสดีในวันที่ 25 ตุลา 65 พี่น้อง วันนี้เขาเข้าป่าสายๆแล้วพี่น้อง 10 โมงกว่าๆแล้วล่ะ ตื่นสวยเนาะจ้ะ มันตื่นแต่ดึกแต่หลายมื้อหลายก็เลยตื่นสวยบาดนี้ พ้อแล้วบาดเห็ดพี่น้อง ก็สิย่างไปหาเห็ดขอนนั่นล่ะ แต่ว่าเห็นกลาง เห็นนำทางพี่น้อง เป็นเห็ดซุบพี่น้อง ดอกงามๆ พิกัดกะอำเภอนาจะหลวย จังหวัดอุบล เอาติด ป่านาจะหลวยเด้อพี่น้อง ภูพระลานสูงเฮานี่แหละจ้ะ เอาสิเก็บเลยได้บาดนี้ มา มันใกล้ๆเบิ่งมีดอก มันอ่อนจังซ่ำใด เห็ดปลายขาวจ้ะ นี่ละ พอดีสุกพี่น้อง เห็ดอันนี้ละนี่ เห็ดปลายขาว แต่ว่าผู้ใดมักแกงก็แกงได้เด้อนี่ เห็ดปลายขาวนี่ ตัดออกสิอันนี้แน่ ห่วย สุกสองเทื่อสามเทื่ออยู่ได้นี่ มื้อนั้นซุบสี่ห้าดอกก็อิ่มพี่น้องเอ้ย ใส่ปลาใส่งาใส่ผักไปเนี่ย สวัสดีพี่น้อง มื้อนี้ก็ขึ้นมาคือเก่าแล้วมื้อนี้ หลังจากเมื่อวานบ่ได้มา เอาบ่ถึงได้หวานนี่ ถึงอยู่บ่ เอาให้พ่อใหญ่ขอนเก็บ อุ้ย ดอกงามเนาะ อุ้ย สุกพอดีเลยพี่น้องเอ้ย สี่ห้าดอกก็อิ่ม ครอบครัวบ่ใหญ่ มา โอ้ เดี๋ยวดอกงามๆเนาะ พี่น้อง ย่างนำทางมาได้นี่ นั่น อ่อนกดบ่หันอยู่เนาะ แกงได้สำบายซ่ำนี่พี่น้องเอ้ย ดอกใหญ่ๆเลย ป๊าด นะ เฮ็ดซ่ำนี่แกงได้ แกงได้ซุบได้ อิ่มนะ นี่ นี่ อิ่มเลยนะพี่น้องซ่ำนี่ ครอบครัวหนึ่ง โอ้ย เอามีด บ่ได้เอามีด ก็บอกมีดปาดเลย จังหวะเตรียมมันนี่บ่เตรียมตัวบ่ทัน เอ้า หามีดนำบ่ทัน เอามีดละ ได้อยู่ เอา ยังอ่อนอยู่พี่น้อง เก็บเห็ดก่อน อุ้ย ดอกนางามแฮง แกงได้พี่น้อง ยังอ่อนอยู่ อ่อนๆเลย ดอกงามดี พี่น้อง มาพ้อกกไม้ยืนต้นแล้ว กกไม้ปีกายพี่น้อง ผู้ใดเคยเบิ่งยายกรเก็บเห็ดบดปีกายนี่ก็คงสิจำได้เนาะจ้ะ กกไม้ต้นนี่ แต่ว่าในเหง้าบ่ออก มีไปออกช่วงนี่พี่น้องเนี่ยนะ พุ้นน่ะ เต็มเลยพี่น้องพุ้นน่ะ กกไม้ยืนต้นบินอีกแล้ว หมานอีกแล้วพี่น้อง พวกนั้นพ่อใหญ่ขอน พายกระต่ายเฮ็ดแจก สวัสดีพี่น้อง มื้อนี้เตรียมการแล้วเด้นี่ เตรียมการ สิขึ้นเก็บเห็ด เก็บเห็ดอัน เพิ่นมาเพาะไว้ นี่แต่ดอกอ่อนๆ ดอกงามๆเลยพี่น้อง อ่อนๆเลยจ้ะพี่น้อง พุ้นน่ะ พุ้นน่ะ พุ้น ต้นเก่าล่ะ ต้นเก่าปีกายพี่น้อง ถ่ายพี่น้องเพิ่นใกล้ๆ โอ้ คือมืดแท้ หันไปทางพุ้นเถอะ เดี๋ยวนะ หามุมกล้องกันเด้อพี่น้องเอ้ย มืดแฮง บ่สูงปานใดดอก นี่สัตว์อยู่ตัวนี้ แสงได้เว้ย เก็บเด้อ พุ้นน่ะ มีแต่ดอกอ่อนๆงามๆเลยพุ้น ถ่ายขึ้นเทิงๆมึง พุ้น พุ้น ยาวเห็ดอันหลานอยู่พี่น้องกู โอ้ย กล้องอันแสงบ่ได้ปานใดเด้อ เอาเก็บเลยบาดนี้ ให้พญาคอนขึ้นเก็บ เพราะว่า โอ้ย ดอกน้อยมีทั้งอย่างมีเนาะ เก็บแล้วเนาะ เก็บเลย มื้ออื่นนี่สิดอกใหญ่ได้นี่เนาะ อาจสิบ่ได้มาติล่ะ แม่นอยู่ มันมีต้นเดียว อันบ่ได้มาแล้ว มันมีหลายต้น ให้คอนไข่อยู่ ต้นเดียวบ่หลายดอก ส่สองมือเลยบาด อ่ะ ตัวพี่ ค่อยเก็บเอา เห็นบ่ เห็น แต่งามๆเลยพี่น้องพุ่นนะ อ่อน บ่มีหม่องติเลย ต้นอันปีกายนี่ก็งามคักแน่นอน ปีกายเนาะ ปีกายก็งามเด้พี่น้อง ถ่ายให้เบิ่ง ปีนี้ก็งามคือเก่า อู้ ดอกมัน ดอกเห็ดนี่ เห็นบ่ เห็นอยู่ เอาทางไกลก่อนเด้อ ได้มันใหญ่ได้ รับเรื่องพูดบาด เดี๋ยว เดี๋ยว โอ้ ให้เด้อพี่น้อง ว่ามันดินเรียบเด้อพี่น้อง นี่เป็นโขดหิน เอา มันออกรอบต้นเนาะ ถ่ายก็ได้ย่างถ่ายรอบต้น ต้องถ่ายวนไปเรื่อย ไวแฮง บ่เห็น ไปทางคุณว่านี่ เดี๋ยว เดี๋ยว อีกก่อน ขึ้นให้ฮอดหมู่ก่อน ตีงแน่เด้อพี่น้องเอ้ย ขอโทษขออภัยเด้อ เนี่ย ในยาวซ้ำนี่แล้ว อันกล่อง มาฟังพี่บาน เสียงทางนี้มันมืด เสียงบ่ได้ ยังมืดแน่เด้อพี่น้อง ด้านนี้เสียงบ่ได้ โอ้ย สิบ่ได้ส่องตาบ่ อันนี้วะ สวยๆ งามๆ เลยตัว โชคมันเนี่ย ยามเห็ดออกก็มาจอบอยู่เลยเด้อพี่น้องนี่ ต้นนี่ ต้นนี้ให้โชคให้ลาภดีเด้ เออ โชคให้ลาภให้พี่น้องเอ้ย ต้นโชคลง ต้นมันเนี่ยนี่ ถึงมืดแน่เด้อพี่น้องเอ้ย เอา อ่ะ เอาเบิ่ง เห็นบ่ เสียงไหนบ่ เออ เห็น เอา พอก่อน อันเป็นภาพรวม ต้องภาพ เอา เก็บเลยบาดนี้ ถ่าย อัน เปิดกล้องเลย เบิ่งไกลๆ เอาก็ได้เด้อพี่น้องเอ้ย มันเข้าใกล้บ่ได้ มันอัน สูง กล้องบ่ถึง ลงมาจั่งให้เบิ่งดอกเห็ด เอาไม้ค้ำเอา ยืนเก็บ โอ้ย ต้องหาวิธีเฮ็ดให้ได้ล่ะพี่น้อง มีแต่เห็ดดอกงามๆ เด้ โอ้ย พยาพรเก็บ เก็บสาแน่เด้อพี่น้องเอ้ย มันขาเขินดินติ ขาเขินดิน เอาเก็บสาเพิ่นก็บ่ว่าดอก เพราะว่าขาเขินดินเด้ มันไว้บ่ได้เด้ มุมกล้องก็เหมือนพี่น้อง กำลังพยายามหามุมกล้องก่อน บาดนี้ย่างไปทางพี้ก็บ่ได้อีกได้บาดพี่น้อง มันเป็นเหว นี่ เจ๊ก้อนหินล่ะ โอ้ย ขยายเอา เดี๋ยวขยายให้พี่น้องเบิ่งก่อน ขยายเอา พี่น้องเบิ่ง ค่อยเก็บเอา ให้ดอกงามนะ บ่อยากให้มันแตก เดี๋ยวสิฮอดเฮือนก็มีแตกแน่เด้อพี่น้องเอ้ย เห็ดนี่ เพราะว่าเฮาก็เดินทางไกลเนาะ เที่ยสิฮอดเฮือน ยามเก็บบ่แตกดอก แต่ว่าเอาย่างก็มีแตกแน่ธรรมดาเนาะพี่น้อง แต่ว่าเก็บนี่มันงามโพดแล้ว โอ้ย ดอกนี่เด้ เห็นบ่นี่ เห็นอยู่ บ่ มีแต่เหมือนแน่ มุมกล้องบ่ได้เด้ แสงบ่ แสงบ่ได้ ว่าเอาซื่อๆ ซะ มืด ได้อยู่ดอกกะต่าหนึ่ง กะต่าหนึ่งบ่ นี่ละ ต้นนี้ได้สามกะต่าพี่น้อง ปีกายนี่ ปีนี้คงสิได้กะต่าเดียวคือ ใกล้สิแล้วล่ะ เอ้า เอาลงมานี่ เอา พ่อใหญ่ขวัญลงมาล่ะ พุ้นน่ะ ดอกเห็ดพี่น้องพุ้นน่ะ โอ้ย มึงเอาพี่น้องมื้อนี่ โอ้ย ต้นเดียวได้นี่พี่น้อง เห็ดกา เห็ดกะต่าหนึ่ง ต้นนี้ก็มีกัน เอาใส่คือกันนะ โอ้ย ดอกงามเนาะ เห็ดแกง แกงได้ซุปได้เบิด ปิดไว้ดี ๆ ปิดกะต่าได้บาดพี่น้อง หมานแฮงเก็บบ่หลายหม่อง เอาเก็บอันต้น เต็มกะต่าเลย ต้มเอาพี่น้อง หมดแล้วบ่ ยัง เหลือกะต่าติหั่น เหลือกะต่า กบลงเบิ่งจังหน่อย เออ หั่น กบลงได้ตัว เด็กกะต่าหนึ่งละ ปีนั้นสามกะต่าเนาะ มันออกแต่เหง้าเด้ ปีนี้มันออกแต่เหง้า อุ้ย แกง 10 ดอกก็อิ่มแล้วนี่ มันสิดอกใหญ่ดอกหนาปานนี้ ใส่พอดีเลยพี่น้องเอ้ย บาดสิได้ปิดกะต่าแล้ว พุ้น ใบตองข้างหลังพุ้น เป็นเครื่องอยู่พุ้น เอามาปิด ให้พ่อใหญ่ค้อนสิพายได้บาดนี้ ปิดกะต่าแล้ว ยายกรพายบ่ได้ดอก ยังสิเลาะไปไกลอีกอยู่ เตี้ยสิโง่เมือติ เพื่อสิโง่เมือ เวลาพี่น้อง ก็นอน 5 โมงแลงบ่จักถึงมื้อนี้ เดี๋ยวนี้เวลา 2 โมงกว่าแล้ว 2 โมงกว่า มันไกลเด้ อยู่ใกล้ๆ บ่มีแล้วพี่น้อง มันเบิดละ เขาเจ้า เบิดพอดี เต็มกะต่าเลย เอาให้พ่อใหญ่ค้อนปิดกะต่าบาดนี้ เห็ดซุปพี่น้อง เห็ดรังเขียว หน่อแบบใหญ่เลย เอา มาพ้อคอนเห็ดซุบเด้อพี่น้อง ปาดเลย เห็ดรังเขียว รัง เอิ้นเห็ดรังเขียว ซุบแซ่บ เอาตัวดอกกัน โอ้ย กินข้าวแล้วเลี้ยวมา เลี้ยวมาก็เห็ดตัวนี้วะ ออกในตีนพะลานเนาะ เต็มหวดก่อนอยู่เลยนี่ เอ้า บ่เห็น เอ้า บ่เห็นมังมานี่ โอ้ย สุก นี่ละ กำลังสุกพอดีเลย เห็ดส่ำนี่ละ เอ้า ดอกน้อยก็บ่เอาดอก โอ้ย ตายเสือเป็นเห็ดสุกก็ได้พี่ เอาจังสิก่อน บ่พอ มันอ่อนเนาะ ดอกอ่อนบ่นี่ ปาดเอาเลย มันกำลังมันหมาด ค้อนได้มันหมาดนี่ มันหยาบ โอ้ ตัวนี้ปลายขาวเว้ย พี่น้อง อ่อนแกงได้เนาะ โอ้ เห็นดอกอ่อนหลายเติบเลยนี่ โอ้ย หลายเติบอยู่ตัวนี้ มันดอกอ่อน โอ้ย เอาอยู่ บ่ ตัวนี้มันอันนี้เลยอ่อน เอาอยู่ ดอกนี้แตะ พอดีสุก พอดีสุก รุ่นนี้บ่ได้ไปแช่น้ำคือเห็ดกระด้างเนาะ ต้มเลยพี่น้อง ต้ม มันยังอ่อน เห็ดกำผึกเขาเอิ้น คนเอิ้นเห็ดกำผึก กำหลังกำผึกออก ดอกหนึ่ง สองดอก เป็นเห็ดซุบ เห็ดซุบพี่น้อง เก็บเห็ดก่อน เห็ดซุบ เห็ดหลังเขียว เอา ดอกสวยๆ งามๆ เลย ยังอ่อนอยู่เด้อพี่น้อง แกงได้จ้ะ มันแก่ถึงหมดพี่น้องเอ้ย อุ้ย มันแก่ โอ้ย มันเป็นแห้งๆ เนาะ บ่พอ โอ้ย ดอกงามพี่น้อง ใส่ถุง อู้ หยาบ ก็ได้เก็บอยู่พี่น้องเอ้ย แต่ว่ามื้ออื่นจักสิมีให้เก็บหรือบ่มื้ออื่น บ่มีจีนดิ บ่มีจี บ่มีตุ่มเลย เป็นข้างใต้ เนี่ย เห็นบ่ เห็นบ่นี่ เห็น ถุงก่อน พี่ ทางใต้พี่ พี่น้องมาสรุปเบิ่งเห็ดจ้า ก็ยังหมานคือเก่าอยู่จ้า สองกะต่าคือเก่า ทั้งเห็ดแกงเห็ดซุปเนาะจ้า มื้ออื่นก็จักสิมีให้เก็บคือบ่พี่น้องเอ้ย อันดอกจี่บ่มี แต่ว่าก็สิลองมาหาอยู่ ไปหาขอนใหม่เนาะจ้า ถ้ามันยังมีดอกอ่อนดอกอันปลายขาวอยู่ เอาพี่น้องฝากกดไลค์กดแชร์ให้ด้วยจ้า กดติดตาม กดกระดิ่งแจ้งเตือนจากช่องหนูกรแชนแนล มื้อหน้าพ้อกันใหม่ สวัสดีจ้า